আজকে 22টা কান্ট্রি এখনো পর্যন্ত দেশে পৌঁছেছে। আজকে একটা আগে ডিনার হতো, এখন আর ডিনার করা হচ্ছে না, একটা জাস্ট চা পার্টিতে মানে চায়ে আমন্ত্রণ আর কি। তো আজকে 22টা অ্যাম্বাসেডার মনে আসতে পেরেছে, 22 জন এরকম কিছু একটা, তাই তো 22টা অ্যাম্বাসেডার ইভেন আজকের মধ্যে এসে গেছে এবং এটা খুব ইউনিক। আমাদের এখানে প্রায় 40টা কান্ট্রি আসছে, তার মধ্যে 40টা কান্ট্রি আছে, তার মধ্যে 20 হচ্ছে পার্টনার কান্ট্রি এবং 40টা কান্ট্রি প্রায় 200 ফরেন ডেলিগেটস they are attending the program. It's a unique type of program. So আমি আপনাদের সকলের সহযোগিতা প্রার্থনা করি। এবারে তো অনেক বড় আকারে দেখতে পাওয়া যায়। আপনারা যাকে বড় বলবেন তারাই বড় হবে, আমি কি বলতে পারি বড়? আমি তো সবসময় আমার চোখে, আমি মানুষের চোখ দিয়ে মানুষ যা দেখেন সেটাকেই ভাই বড়। এখনো পর্যন্ত যেটা ঠিক আছে, আমি জানি না দিল্লির কিছু প্রবলেম আছে কিনা। ভুটানের প্রাইম মিনিস্টার তো অক্টোবর মাসেই আমাকে কনফার্ম করেছিল, আর হেমন্ত সোরেনও কনফার্ম করেছে, মুকেশ আম্বানিও আসবে, সজ্জন জিন্দালও আসবে, আর আমাদের এখানে সমস্ত ক্যাপ্টেন অফ দ্য ইন্ডাস্ট্রিজ অল তার সকলেই আসছে, সকলেই থাকে যারা প্রতি বছর থাকে, তাছাড়াও এক্সট্রা অনেক আসে। मैम आज से शुरू हो जाएगा बिजनेस समिट और भूटान के भी प्राइम मिनिस्टर आ रहे हैं। एम्बेसडर रहते एम्बेसडर एंड मिशन हेड ऑफ मिशन 25 এবং বাদবাকিটা আসবে সব মিডনাইটে। ম্যাম ভুটান के भी प्राइम मिनिस्टर শশাঙ্ক হয়েছে এমডি আর দ্বিবেদী আছে ভাইস চেয়ারম্যান। भूटान बोलो। प्राइम मिनिस्टर भी आएंगे और साथ ही हेमंत सोरेन उन्होंने मेरे को कमेंट किया था, उन्होंने मेरे को कंफर्म किया था। अभी तक तो मेरे को जानकारी है वो कल सुबह में आएंगे, लेकिन मेरे को पास कुछ इन्फॉर्मेशन आ रहा है कि दिल्ली का साथ कुछ हो रहा है, आपको पता नहीं है, लेकिन मैं चाहती हूँ कि उन्होंने आए, कि वो तो बांग्ला का बॉर्डर है। वी मस्ट डेवलप आवर रिलेशन बिटवीन द इंडिया एंड अदर एडजेसेंट कंट्रीज विच आर हेल्पफुल फॉर द कंट्री। मैम उन्होंने कंफर्म किया था यहाँ आने के लिए, तो इसलिए आपको लग रहा है कि क्या दिल्ली की तरफ से कोई कोशिश की जा रही है उनको रोकने के लिए? हम अभी तो कुछ नहीं बताएंगे कि हमारा पता नहीं है, जब तक मेरे को पास रिजेक्शन का नहीं आएगा तब तक हम नहीं कह सकते। थैंक यू। अच्छा रहो सब।